주원이가 실시간 됐네? 히읗 들어가는 사람은 들어오지 말기? 일단 들어가야지. 여러분들 안녕하세요. 러블리 주은입니다. 또이야, 나 동서남을 싫어해. 예린씨 안녕. 아니야, 하나도 안 늦었어. 그나저나 애기 느낌 너무 좋다. 그랬다나 쏘리. 별꼴이야 진짜. 하얀 체린진 안녕. 드디어 5일만 감회였네. 아, 너 까먹었네. 미안. 역시 올 지은이야. 그래? 그럼 자, 리라. 힘내. 잘 가. 드디어 나가. 분명히 히읗 건 사람 들어오지 말라고 했구만. 쯧쯧. 하여간 냄새가 하나도 없어지고. 예린아 맞아. 너도 같이 갈래? 역시 지은이야. 예린아 그럴 거면 나가. 네가 이럴 줄 몰랐다. 다른 애들은 어때? 어이, 내가 못 살아. 지은아 그냥 우리만 뒷담 가자. 야, 내가 우연히 본 건데 또이가 남자애들한테 꼬리치는 거 봤어. 게다가 윤착하지. 내가 못 든다니까. 그치? 그리고 다현아 그래서 뭐 어쩌라고. 뒷담같이 안 깜추세. 안 하면 되잖아. 좀 재밌었는데. 지은아 미안. 나 슬금 끈다. 여러분들 안녕하세요. 오늘은 너무 기분이 안 좋네요. 다현, 태린이 안녕. 루루님, 망고님 이게 어떻게 됐냐면은 망고님, 루루님 정말로 감사합니다. 유아야 고마워. 혹시 다른 사람들도 맞장구 쳐줄 수 있나요? 망고님, 루루님 감사해요. 오, 예린이 센스쟁이. 그러게 말이다. 지은아 안녕? 너 어제 주은이 실시간에서 뭐 했어? 지은아 지금이라도 사과해줘서 고마워. 정말로 다행이야. 주은아 여기 내 실시간인데 나한테 정석으로 인사하는 게 예의 아니냐? 여러분들 제가요 오늘 친한 친구한테 뒷담하는 걸 우연히 봤어요. 이거 재밌겠는데? 주은아 너 오늘 네 실간에서 뭐 했어? 소통? 나 뒷담 간 게 소통이었구나. 주은아 지금 사과를 해도 모자라서 그렇게 아직도 뻔뻔하게 할 거니? 야 나는 여태까지 너 친구라고 생각했는데 완전 쓰레기였구나. 넌 머리에 뭐가 들었길래 친구를 그렇게 앞에서 극혐하냐? 아 맞다 너는 머리에 아무것도 안 들어있지? 너 앞으로 나한테 아무 짓도 하지 마. 실시간에서 자주 잘하더라? 내가 여우냐? 내가 연출을 하냐? 그건 니겠지. 승리한테 아주 잘 말해줄게. 그러니까 걱정하지 말고. 그리고 내가 마지막으로 주는 선물은 저기 신고야. 야 히베리아 누나 나 아주 돌에 미쳤구나. 내가 이거까지 안 하려고 했는데